హాయ్ ఫ్రెండ్స్ ఇప్పుడు మనం చూసేది వచ్చి ఒక 600 గ్యాస్ ఉండే కంప్రెసరు. దాని ఆయిల్ వచ్చి మనం చేంజ్ అయిపోతున్నాము. అది మనం దేనికి చేంజ్ చేస్తున్నామంటే ఆయిల్ వచ్చి చెడిపోయింది. అంటే బ్లడ్ కలర్లో ఉంది. సిలుము బట్టి బాగా అంటే సర్క్యులేషన్ బాగా జరిగేస్తున్నది అనమాట. సో ఇలా మనం వాడితే మనం కంప్రెసర్ కొంచెం ఎక్కువ హీట్ అవుతుంది, మనకు లైఫ్ రాదనమాట. సో ఖచ్చితంగా వచ్చి మనం ఆయిల్ అనేది చేంజ్ చేసుకోవాలి. ఈ కండిషన్ అంటే కండెన్సర్ మనం ఫ్రెష్ అవుట్ కొట్టేటప్పుడే తెలిసిపోతుంది అనమాట దీని కండిషను. అందువల్ల మన ఆయిల్ అనేది చేంజ్ చేయాల్సి వస్తుంది. దీనికి వచ్చి మనం ఆయిల్ ఎలా ఎక్కించాలంటే మామూలుగా నిప్పుల్ పిన్ను అంటే ప్రాసెస్ పిన్ ద్వారా మనం వచ్చి మామూలుగా ఎక్కించాలి ఆయిల్ అనేది. మనం ప్రాసెస్ పిన్ను ద్వారా మనం ఆయిల్ ఎక్కించేటప్పుడు దాన్ని సెక్షన్ పైప్ అనేది మనం క్లోజ్ చేసుకుంటే ఒక సైడ్గా మనకు ప్రెజర్ అనేది లాక్కునేటప్పుడు మనకు ఆయిల్ అనేది ఆటోమేటిక్ లోపలికి ఎత్తుకొని పోతుంది. అది కాకుండా మనకు మనం ఒకవేళ అంటే కొన్ని కంప్రెసర్లో మనం సెక్షన్ ద్వారా మనం ఎక్కించేటప్పుడు ఆయిల్ వచ్చి స్ప్రే చేసేదానికి కూడా జరుగుతుంది అనమాట. సో దాని ప్రాసెస్ పిన్ ద్వారా ఎక్కిస్తే మనకు 100% నీట్గా లోపల అనేది ఉంటుంది. మనం ఇప్పుడు వచ్చి దీనికి వచ్చి ఒక 180 ml అంటే చిన్న బాటిల్, పెప్పర్ బాటిల్ ఇది. దాంట్లో వచ్చి మనకు ఒక 40% అన్నట్టు ఉండాలి. దాంట్లో మనం ఎక్స్ట్రా ఒక 20 ml దాకా మనం ఆయిల్ అనేది మనం కలుపుకొనేసి ఎక్కిస్తున్నాం అనమాట. ఎక్కించేటప్పుడు అంటే ప్రాసెస్ పిన్ ద్వారా మనం ఎక్కించేటప్పుడు సెక్షన్ పైప్ అనేది క్లోజ్ చేసుకుంటే మనకు నీట్గా ఎక్కేస్తుంది. మనకు మామూలుగా 134కి దీనికి అంటే ఎక్కించే ప్రాసెస్ ఏం పెద్ద తేడా లేదు. ఆయిల్ క్వాంటిటీ అనేది తేడా వస్తుంది అనమాట. అంటే కంప్రెసర్ సైజ్ అది కొంచెం పెద్దదిగా వస్తుంది కాబట్టి. ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. మన ఛానల్ కొత్తగా వచ్చి వీడియో మీరు చూస్తున్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.